이번 포터탑차는 측면 사고로 입고됐어요. 주행 중 상대 차량이 빠른 속도로 충돌했죠. 상대 차량은 폐차될 정도의 큰 사고였어요. 충격이 하체 뒤쪽까지 전달되면서 대우 하우징과 판 스프링, 쇼바 등 하체가 전반적으로 손상되고 하체 균형이 무너진 상태였어요. 손상된 부품은 정확하게 교환했고 휠 얼라이먼트를 측정한 후 주행 밸런스를 다시 맞췄죠. 사고 수리는 보이지 않는 안전까지 함께 복원하는 과정이에요. 하루에 한 번 올라오는 정비 소식, 구독과 좋아요로 소식 받아가세요. 차량 정비는 K2모터스.